พี่น้อง ศิลปินดอกหญ้า ต่าย อรทัย จัดงานพาแรงดอกหญ้าปีที่ 12 ลาวจัดมา 12 ปีแล้วเด้พี่น้อง ปกติสิจัดอยู่ในช่วงวันเกิดนี่ละ วันเกิดลาว 27 มีนา แต่ครั้งนี้จัดก่อนในวันที่ 22 มีนา พี่น้องเอ๋ย แล้วก็ขายบัตรให้เอฟซีที่สิไปเป็นเอฟซีลาวนั่นละ สิไปร่วมงาน ไม่มีไลฟ์สด ไม่มีอะไรทำไม มีใครอยากไปร่วมงาน คือไปเลย แล้วก็จำหน่ายบัตรในราคาย่อมเยา เพราะว่าศิลปินไปหลายหลายเด้ ไปงานต่าย อรทัย พี่น้องเอ๋ย เพราะว่าลาวเป็นศิลปินที่น่ารัก เป็นศิลปินรุ่นพี่ บัดนี้รุ่นน้องๆ ก็ไปร่วมฉลองวันเกิดลาว ไม่มีค่าตั๋วอะไร ทำไม เขาเจ้าว่าเขาเจ้าไปด้วยใจ ไปอวยพรให้ต่าย อรทัย แล้วก็ไปร้องเพลงกันสนุกสนาน ซุมที่ซื้อบัตรเข้าไปร่วมงานก็ได้เบิ่งศิลปินหลายผู้หลายคน แจกเสื้อพร้อม แนวอยู่แนวกินพร้อม ที่นาไทยนาต่าย จังหวัดนครนายก พี่น้อง ต่ายไปทำรีสอร์ท ไปทำคาเฟ่ที่นั่น พี่น้องเอ๋ย แล้วก็จัดงานพาแรงอยู่นั่น งานพาแรงดอกหญ้าเนาะ เพราะว่าต่ายนี่ได้รับสมญานามว่าราชินีดอกหญ้า แล้วผลงานเพลงที่สร้างชื่อเสียงของลาวเพลงหนึ่งก็คือ ดอกหญ้าในป่าปูน พี่น้องเอ๋ย เป็นศิลปินที่งดงามทั้งกิริยามารยาท งดงามทั้งด้านการแสดงบนเวที งดงามทั้งในด้านเสียงร้อง ร้องเพลงออกมาเนี่ย โอ้ย หวานจับจิตจับใจ เป็นสายอ่อนสายหวาน บ่แม่นสายโป้ สายวาบ สายหวิว บ่แม่นสายเด้ง สายเด้า พี่น้องเอ๋ย นั่นละ แล้วก็บ่เคยมีปัญหาดราม่าดราหมอยกับผู้ใด ศิลปินในวงการก็ฮักก็หอมลาวพี่น้อง วันที่ 22 น่ะ โอ้ย ศิลปินน้องๆ ก็ไปหลายผู้หลายคนเด้ พี่สอน สินชัยนี่เป็นพี่ใหญ่ เคยอยู่แกรมมี่นำกัน มีผู้จัดการผู้เดียวกันนี่ สอนกับต่ายเนี่ย แล้วบัดนี้คนส่วนใหญ่เข้าใจว่าสอนดอกอ้อ ทุ่งทองก้านตอง ทุ่งเงินนี่มีผู้จัดการเดียวกัน เพราะว่าส่วนใหญ่เขาเจ้าออกซิงเกิลนำกัน แต่ความจริงแล้วสอนกับต่ายนี่เข้าค่ายใกล้ๆ กัน แล้วก็เป็นผู้จัดการ มีผู้จัดการคนเดียวกัน ก็ไปร่วมงานน้องต่ายพี่น้อง แล้วก็ศิลปินหนิงหนิง คำพนาง เต๋า ภูสิทธิ์ แล้วก็การทัศนะ แล้วก็ก้านตองทุ่งเงิน อุ๊ย หลายผู้หลายคนพี่น้อง โอ้ย เขาเจ้าม่วนซื่นกันสนุกสนาน อุ๊ย มีไผแน่ เดี๋ยวข้อยสิให้ต่ายลาวแนะนำให้พี่น้อง สวัสดีค่ะ สวัสดีครับ ฝากเนื้อฝากตัวด้วยนะคะ โอ้ย ขอบคุณพี่น้องศิลปินทุกคนเลยนะคะ ครับ ขอบคุณเอ็มโบ ขอบคุณกีตาร์นะคะ ขอบคุณศิลปินใหญ่ น้องก้านตองทุ่งเงินมากๆ นะคะ ขอบคุณหนิงหนิง ขอบคุณน้องเต๋า แล้วก็วันนี้ขอบคุณอ้าย ดีใจหลายนะคะ ได้มีโอกาสได้พ้ออ้ายอีกเทื่อนึง นะครับ คุณสอน สินชัยนะครับ มอบช่อดอกไม้ให้กับน้องต่าย อรทัยนะครับ Happy birthday นะคะ นั่นละ เขาก็ร้องเพลง Happy Birthday ให้ลาวพี่น้อง ฉลองวันเกิดล่วงหน้า มีการรำบายศรีสู่ขวัญ มีการผูกแขนเอิ้นขวัญให้มาเด้อขวัญเอ้ย เข้าคิงอย่าเหม็นสาบ เข้าคาบอย่าเหม็นกุย ขวัญเจ้าไปเลาะบ้านจนเหลือง ขวัญเจ้าไปเลาะเมืองจนลา ขวัญเจ้าไปปลูกพูจนเป็นฮาก ขวัญเจ้าไปปลูกหมากจนเป็นใบ ไปปลูกหัวสิงไคจนเป็นหน่อ ไก่มาสามมื้อนี้วันนี้ มาเด้อขวัญเอ้ย ขวัญเจ้าบ่มา แดดเดือนสามสินำจี่ แดดเดือนสี่สินำฆ่า แดดเดือนห้าสินำเผาดี หิมาสามมื้อนี้วันนี้ มาเข้าคาบเข้าคิงซะเด้อ มาแล้วก็อยู่ซุ่มกินเย็นเด้อ แข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี เงินคำแก้วไหลมาแล่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือเด้อ สาธุ เทพธรไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรืองฤทธิ์สถิตในแดนนี้ มื้อนี้วันเกิดเจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพระสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงกำกายแดนใด ขอให้มาอวยพรชัยแด่ต่าย อรทัยในวันนี้ ขอให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนาพุ้นเด้อ นอนหลับก็ให้ได้นอนเงินหมื่น นอนตื่นก็ให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ร่มคุ้มเงินคุ้มพัน คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า เต็มกระเป๋าอึ้งตึง อึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นวัง มั่นยืน มั่นยืน เนื่องในฉลองวันเกิดล่วงหน้าให้ต่ายอรทัยกับงานพาแรงดอกหญ้าครั้งที่ 12 เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ